สมการรอคอย ม่วนกั๋นนะครับ เบอร์ 13 ขึ้นไป ขึ้นไปกู้เลยเนาะ เถิงเตะบอล เถิงใส่หลอดขึ้นไปเลย จบไปแล้วครับ เบอร์ 32 เบอร์ 33 นะครับ โอ้ งามแต๊ๆ งามขนาดครับ จาวหมู่จาวจุม 50 คะแนน งามขนาดครับ เบอร์ 33 ครับ เบอร์ 34 เหลือฟ้ายังมีฟ้า วันนี้ปะกั๋นแล้วเนาะ อ้ายดีครับแฟน ครับ สวัสดีครับ เป๋นไง วันนี้ขายม่วนก่อครับ ก็ดีอยู่ครับผม ดีอยู่เนาะ ครับผม อ๋อ หื้อกำลังใจ๋นะครับ ครับ ปะในสนามนั้นตึงปะกั๋นอยู่แล้วนะครับ ครับ ขอบคุณครับผม ขอบคุณ ขอบคุณ บ่เป๋นหยังครับอ้าย มันบ่สะดวกกิ๋นเฮ้ย ขอบคุณนะครับ ขอบคุณในน้ำจิตน้ำใจ๋นะครับ แต่เป๋นหยังต้องขอบคุณครับผม ครับ โอ้ จาวหมู่จาวจุม แต่เจ๊านี่ยังโล่งอยู่นะ แต่ปรากฏว่าต๋อนนี้นี่เต็มนี่เลย เพราะบ่มีถนนหื้อเตียวแล้วครับต๋อนนี้นะ มีสาวน้อยมาผ่อตวย นี่ครับ มีสาวน้อยมาผ่อบอกไฟหมื่นตวยครับ นี่คือบรรยากาศ เจ้าพ่อเมืองลี้ ขอกลองสักชุดละ หมดแฮงแล้วกา เจ้าพ่อเมืองลี้ ครับผม อ๋อ อย่างงามครับ เบอร์ 34 ได้ 50 คะแนนครับ ต่อไปเบอร์ 35 เนาะ 50 คะแนน 35 อนุรักษ์ขี้เบาขึ้น เอาละครับ ตอนนี้ขึ้นบนก้าง 35 ก็คงเป๋นกลุ่มอนุรักษ์ขี้เบานะครับ นี่ อันนี้ทีมงานกลุ่มอนุรักษ์ขี้เบา ตอนนี้ได้คะแนนอันดับหนึ่งอยู่ กำลังมาลุ้นกั๋นว่ากลุ่มอนุรักษ์ขี้เบาจะเป๋นจาใดนะครับ นะครับ จาวหมู่จาวจุม เปิงใจ๋ขนาดเนาะ ครับผม ครับ 38 ศรีวิชัย อ้ายฟ้า เบอร์ 39 พยัคฆ์ เสียบแม่ เมียสลุย เบอร์ 40 สิงห์แม่กวง เบอร์ 41 ดอนจันทร์สามัคคี ซอย 2 เบอร์ 42 อ้ายโชค รัตนา เบอร์ 35 ขึ้นจากนี้ลงวางแดง วางไก่แห้ง วางจำนี้กับคนเบอร์ 35 อันนี้ของเหนือฟ้ายังมีฟ้ากะ ครับผม บล็อกนี่ 36 บล็อก 36 เหนือฟ้ายังมีฟ้า เหนือน้องเมียยังมีหลานเมีย เหนือหลานเมียยังมีเหลนเมีย เอาละ เหนือฟ้ายังมีฟ้า เออ ม่วนกั๋นนะครับ มันทีมนี่นะ เหนือน้องเมียยังมีหลานเมียครับ ทีม โอ้ย พันน้อย เหนือพันน้อย น้องเมียมาแฮง เอา ชุดต่อไปมางานเลย โอ้ บ่เป๋นหยังครับ บ่เป๋นหยังครับ โอ้ย โอ้ย น้องเมียมาตายนี่ วันนี้ทีมหยังครับ เจ้าฟ้าลั่นนะครับ เจ้าฟ้าลั่นเนาะ คำนะครับ ลุงทนนะครับ ครับ วันนี้บอกที่สองนะครับ บอกที่สองเนาะ บอกที่สองนะครับ วันนี้ครับ วันนี้บอกที่สอง บอกแรกเป๋นไงบ้าง บอกแรกก็ดีอยู่นะครับ ดีอยู่เนาะ แต่ว่ามันแกว่งหน่อยนะครับ แต่ลองบอกนี้ดูนะครับ ต้องพิสูจน์บอกนี้เนาะ ครับผม ลองพิสูจน์บอกนี้ดูเด้อ ครับผม ครับผม ขอบคุณครับ ครับผม ขอบคุณครับ อันนี้ทีมหยังน้อนี่ ศิษย์พระบุญต่อ เจ้าพ่อฤๅษีงัวลาย ศิษย์เจ้าพ่องัวลายมาแล้วครับ ป้นเจ้าพ่อเมืองลี้มาแล้วครับ นี่คือภูมิปัญญาของพี่น้องจาวบ้านนะครับ วันนี้นะครับ เป๋นบั้งไฟตี้มีโว่ มีโว่ มีโว่ตวยนั้นก็จะเป๋นสีฟ้าเนาะ แล้วนี่เปิ้นจะสร้างด้วยไม้ซาง แล้วก็แป๋งด้วยเจื้อก คาดด้วยเจื้อก สมัยก่อนนี่คาดด้วยหวายนะครับนี่นะ งานสนใจศิลปะ นี่คือพ่นสีแดงเนาะ เฮ็ดบ่อค้าง เฮ็ดบ่อค้าง นี่ เอาวันที่ 1 บั้งไฟเม็ดไปแล้ว นี่ วันนี้ที่ 1 บั้งไฟหมื่นนะครับ นี่ เฮ็ดบ่อค้าง สุดยอด สุดยอด พี่น้องบ่อค้างนะครับนี่นะ เฮ็ดบ่อค้าง เฮ็ดบ่อค้างครับ เฮ็ดบ่อค้าง แต่ว่าได้ตี้ 1 มาวันละบ่อครับ มาได้ตี้ 1 ครับ นี่ครับ เจ้าของต๋ำฮา เนี่ย เจ้าของต๋ำฮาครับ เจ้าป้อครับ เนี่ย ไอ้โป สลาโป ตะวาเนาะ ตะวาของสลาโปอะ ตะวาได้เนาะ เด็ดเนาะ อันนี้สลาบ่อก้างนะครับ เฮ็ดบ่อก้าง บรรยากาศดีมันม่วนนะเนาะ สุดยอดเลยครับ ม่วนครับ ม่วนกัน สะเล่ากันขนาดนี้นะ โอ้ ม่วนนะครับผม บรรยากาศจะอี้นี่นะ เป๋นคือคลื่นบ้านเฮาปิ๊กมานะครับ เบอร์ 37 นะครับ เบอร์ 37 เบอร์ 37 เอา 38 ขึ้นไป 38 ครับ 38 สิงห์ธนูชัย ไอ้ฟ้าลั่น เอาเบอร์ 40 สิงห์แม่กวง ขึ้นไป 289 คะแนน ใกล้เคียงกันนะ แต่คนกำยาวเหลือหน่อย ของกำยาวเนี่ย โอเค 289 คะแนนเนี่ย คะแนนนำอันดับหนึ่งอยู่นะครับ ต๋อนนี้นะ 290 นี่ กลุ่มอนุรักษ์ขี้เฝ้านะครับ เอา เว้นตางบอกไฟเน่อ ชุดต่อไป 43 44 45 46 เบอร์ 41 ผ่านไปครับ กลุ่มอนุรักษ์ขี้เฝ้า สวัสดีครับลุงหนานครับ เซาะหาต้านเจ้าบ่ปะ หน้าผู้ว่าหน้ารถดับเพลิง โอ้ ผมจะไม่พอทั้งซ้าย ดับเพลิงอ่ะ โอ้ สุดมาแล้ว ลุงหนานมาแต่เจ๊าแล้วกา อ้าว 42 แล้ว สุดท้ายชุดนี้เนาะ ม่วนขนาดเลยเนาะ ต่อไปก็เตรียมมาเลย เบอร์ 41 แอ่วมาแล้ว 200 มาตางแอ่วนะครับ เออ โยก โยก มันโยกเด้อ มันโยก ขอบคุณลุงหนานนะครับ มาได้กับความกล้าโยก สบายเลยพี่เนาะ โยก อ่ะ สมการรอคอย 50 คะแนน เบอร์ 42 ครับ มา มา เข้ามา เข้ามา เต้นหน่อย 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 เออ เต้นหน่อย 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 เต้น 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 เออ มันต้องเต้นก่ะ เออ โอเค เข้า เข้า เลือกได้ เลือกได้ เฮ้ย ของเขา ของเขา 30,000 ครับ สี่เจ็ดเก้า ผมจะบอกนี่ เอา 50 คะแนน เอา เปี้ยวขึ้น เปี้ยวขึ้น จะบอกเมืองลี้นะครับ ตะกี้นะ อันนี้คือบรรยากาศต๋อนบ่ายแลงนะครับ เวลาประมาณ 6 โมง 53 ละ เกือบจะทุ่มแล้วครับ จะมีเวลาครับ มีเวลาประมาณสัก 1 ชั่วโมงเนี่ยครับ ตอนนี้เปิดไฟกั๋นละ บรรยากาศนี่ใก้กั๋นแล้วครับ